아이고 좋아. 잠깐만. 잠깐 기다려봐. 잠깐 기다려. 이러다 널 놓치니까 안 돼. 아이고 너 힘 왜 이렇게 세냐. 오메. 똥 싼다고? 오줌 싸고요. 얘가 가는 루트가 있겠지? 애기야 잠깐만 기다려. 조심해라 애기야. 차 조심해야 된다. 아이고 시원해요. 애기 잠깐만. 나붕아 잠깐만. 아이고 근데 산책 잘한다. 야무지게 들어야 돼 이걸. 그러면 얘를 놓쳐. 나붕아 어디가 라봉이? 걔들은 보통 지가 가서 똥 싸는 그 스팟들이 있던데. 라봉아 차 조심해야 된다. 라봉아 이 새끼 듣지도 않아. 뭐 들어서 뭐하냐? 내 말 듣는다고 밥 나오는 것도 아닌데 뭐. 라봉아 잠깐만. 라봉아 옳지 오케이 나이스 캐치. 이 친구를 조금 빡세게 잡아야겠다. 뭐하냐 너? 어제 애기야 어디 가니? 아니 산책하시는 분들 볼 때마다 이렇게 왜 이렇게 끈을 타이트하게 잡나 했는데 내가 좀 어설퍼서 그런지 몰라도 조금 겁이 나가지고. 시야 했어? 이렇게 잘했어. 시 잘했어. 너 거기다 똥 싸면 안 된다. 그럼 길가야. 뭐해? 뭐하냐? 아이씨, 어머머머, 너 오줌이, 오줌이 어떻게 저렇게 샛노랄 수가 있어? 비타민 먹나? 아이고 저 개 있다 야. 여기 개 있다 야. 어메메 너 여기다가 명령 표시해도 되냐? 저 개들이 난리 날 것인데. 걱정거리는 새끼 이거. 어머. 아이고 애기야 라봉아 이제 돌아갈까? 어디까지 가니 너 원래? 근데 보통 산책을 다들 얼마나 하나요? 이렇게 끌려다녀도 되는 건가요? 라봉아 천천히 가. 천천히. 너 앉아 할 수 있어? 올라나고 씨. 자. 저 오줌 컨트롤이 어떻게 잘 되냐? 아이고 나봉아 언제 시작했지? 5시 15분까지만 하고 돌아가는 거야. 5시 아니야 5시 10분까지. 뭐 똑똑해라. 풀숲에다가 똥 싸네. 똥 싸는 거는 또 찍으면 안 되지. 프라이버시가 있으니까. 와 똥이 샛노래. 진짜 신기하다. 나봉. 여기 양식장인가 보다. 무슨 소리 물소리가 엄청 들리네. 산책 잘하는 거 봐. 미안하다. 아줌마가 걸음이 조금 다리가 짧아가지고 말이야. 열심히 걸은다. 아이고 새끼야. 아이고 나봉 이쪽으로 세. 나봉 조심. 나봉 조심. 아 이 새끼 조심을 안 해 왜? 조심해야 될 거 아니야 이 새끼야. 차가 오는데. 근데 이렇게 쭉 가도 되나?
와, 이 뒤로 이렇게 막 길이 막 이렇게 있었네. 나보고 너 몇 살이냐 근데? 너 별로 안 늙었지? 활기가 많은 거 보니까 늙은 애기가 아니야. 몇 살 안 된 것 같아. 한 3살? 내 친구 3살 딸내미는 한글을 다 깨쳤던데 너는 깨친 게 없구나. 야, 나 거기 무서워. 가지마. 나 무서워. 야, 그 오줌 컨트롤이 진짜 어머머, 어머머, 왜 이러나? 어머머머, 세상에. 어머, 애기야, 이제 나 좀 무서워. 너무 멀리 가지 마. 나 무서워. 야, 바닷가로 가자. 나봉아, 바닷가로 갈래? 가자. 아니, 왜 이렇게 힘이 세? 나 얘랑 잘못 나왔어. 뭐야? 이 루트가 있나? 자기가 막 알아서 가네? 망설임이 없이 가네, 얘는. 라봉아, 너 맨날 이렇게 산책하니? 이 길로? 맨날 이렇게 산책을 하나봐. 엄청 자신있게 가. 나 여기가 어딘지 모르겠는데. 개 믿고 가는 거지, 뭐. 나 너만 믿고 간다. 네가 알아서 안내해라. 나 여기서 미아되면 네가 책임져야 돼. 알겠지? 나봉. 나봉. 약간 프렌치 같기도 하고 이름이. 아이고 새끼야. 했는디야. 내 이상한 거 먹지 마 너. 뛰어. 우와. 오, 뛰어. 아이고, 얘 무서워. 좋됐다. 무서워. 여기 집이 어디냐, 그래서. 집 저긴데? 아, 저기 아닌데? 집이 어디냐? 응? 집이 어디지? 똥 싼다. 오줌 싸. 똥 싸네. 오케이. 아, 찍으면 안 되지, 또 똥 싸는 거. 개 고양이냐 너? 똥 싸고 바로 그렇게 흙을. 아이고, 이렇게 나가면 되나 혹시? 야, 안 되나? 야, 걔들이 니 때문에 난리다. 야, 응? 야, 너 길 알지? 나 길 몰라. 나 니 따라가는 거야 그냥. 니 길, 응? 잠깐만, 여기 어디냐? 야, 너 길 아냐? 아씨, 좋댔네. 여기 어디야? 아, 아니, 이렇게 가도 나쁘지 않을 것 같긴 한데 방향이 너무 지금 속으로 들어가는데? 야, 라봉아, 가자. 안 되겠다. 야, 일로와. 아니, 너 왜 이렇게 멀리 가? 이렇게 가면 안 돼. 가자. 나봉아, 이렇게 가야 돼? 얘가 뭔가 아는 것 같기도 한데. 나 땀 흘리면 안 돼. 나 씻었단 말이야. 네가 이 동네 그래도 토박이니까 알겠지? 너? 현진 따라가는 게 맞겠지? 근데 왜 이렇게 속으로 가냐, 나 무섭게. 이렇게 가면 되나 혹시? 나봉아, 혹시 이렇게 가면 되니? 그렇게 쌀 게 맞나? 오줌 그렇게 쌌으면 됐지 뭐. 똥오줌은 아주 그냥 바가지를 싸네. 바가지를 싸.
또 똥 싼다. 똥 싸는 건 또 나 땀나. 괜히 아까 뛰어가지고. 우와, 이 새끼야. 근데 지금 너무 멀리 와버렸거든요. 10분을 걸어 나왔는데 돌아가는 방향이 아니라 멀어지는 방향으로 와버려가지고. 찔끔 쌌다고 누가 야 냄새 안 나겠다 야. 뭐 그렇게 경성들을 덮어놓냐. 찔끔 싸놓고. 아 더워. 너 때문에 덥잖아. 너 안 덥냐? 나 더운데. 차 온다. 차. 나봉아 일로 와. 차 와. 옳지. 가자. 차 갔다. 도대체 나 몇 분을 걸어야 돼. 이렇게 가버리면 너무 멀어진단 말이야. 나 한 10분이나 걸으려고 그랬는데. 가자. 이렇게 도는 거야. 그러면 더위는 안 돼. 난 너무 더워서 안 돼. 나 선크림도 안 발랐어. 얘가 뭘 아는 것 같기도 하고 모르는 것 같기도 하고. 씨. 이렇게 가자. 난 얘랑 바닷가 가서 광어나 잡을 수 있나 했는데 그런 건 안 되는 거구나. 나 건너갔어. 뭐해? 야, 그럼 저기로 다시 돌아가. 저기가 좋은 것 같아. 나봉아, 우리 일로 가자. 옳지, 일로 가자. 다시 돌아가자. 집으로 가자. 옳지, 일로 가자. 일로 가는 거예요. 다시 한 바퀴 도니까 또 다른 데 갔지? 혹시 아나 길을? 이 새끼? 자꾸 욕하면 안 되지? 걔도 다 알아. 나쁜 말인지 안 나쁜 말인지. 나봉아, 일로 가자. 와. 왜 이렇게 강단이 있냐니? 여기 너무 멀어. 이렇게 가면 나 그렇게 오래 못 걸어. 가자. 이렇게 가자. 옳지, 라봉. 이렇게 가자. 야, 일로 와. 야, 안 가. 라봉, 이렇게 가자고. 그럼 어떻게 해? 어디 가자고? 그럼 가. 너 가고 싶은데. 나 지금 이거 보여요? 나 땀 찔끔찔끔 흘리는 거? 지가 여기 와봤나 보지? 야, 그거 남의 똥이야. 일로 와. 나보. 가자. 벌써 15분이 됐어. 나는 15분만 생각했단 말이야. 근데 벌써 15분 동안 이렇게 멀어져 가는 거 아니고 돌아가려면 15분 더 걸리는데. 어떻게 집에 가냐고. 네 길 알아? 네 길 아냐고, 라봉. 돌아가야 될 거 아니야. 돌아가. 또 돌아 안 가지, 이 새끼 이거. 야, 차 온다. 옆에, 라봉. 아닌가? 아니네. 미안. 네 안에? 간 돌아가는 거야? 아니야?
땀을 너무 흘렸어. 아까 뛰는 데부터 약간 내려왔어. 나는 잠깐 뛰고 더 집에 갈 생각으로 뛰어줬더니. 가자. 야, 가자. 야, 나 심각해 지금. 나 점점 인내심을 잃어가고 있어. 내 짜증 지수가 굉장히 올라가고 있다고. 귀엽다고 봐주는 것도 한두 번이야. 점점 타이트하게 매고 있어요. 얘를 컨트롤 해야겠어. 또 이렇게. 차가 가까워지니까 조심해야 된다고. 차가 언제 이렇게 올지 몰라. 야, 가면 안 돼. 라봉, 간대. 남의 집에 영역표시 왜 하냐? 누구 집도 아니면서. 알 수가 없어, 진짜. 걔들 마음을 알 수가 없어. 아, 나 너무 더워. 야, 나 가면 회 와 있겠다, 야. 어? 회가 도착을 해 있겠어. 이게 어디요, 도대체, 선생님. 미치겠네. 나 지도 봐야지. 야이씨, 가 이제. 야, 돌아가. 여기 안 돼 이제. 일로와, 일로와. 가, 일로 가. 일로 가. 안 돼. 일로 가. 일로 가. 아, 왜 이렇게 힘이 세? 진짜 심각하네 이거. 아, 혼자 나오는 게 아니었어. 나 10분 생각하고 나왔는데 왜 이래? 야, 가자. 가자. 가네? 가자. 가자. 이 새끼 좀 보세요. 얘 좀 보세요. 얘 좀 버티는 것 좀 보세요. 안 가고 버티는 것 좀 보세요. 이놈 좀 보세요. 에? 이놈 좀 보세요. 안 가고 버티는 것 좀 보세요. 이 자식을. 넌 어떡하면 좋아? 안 가려고? 응? 20분이 됐는데? 가자. 가자. 딴 좀 피는 거 좀 봐. 엄마. 쥐거상 오줌 먹는 거 아니야 지금? 네 오줌이야. 가자. 어이, 가자. 나봉, 가자. 가야지. 더 안 돼. 이놈 한다. 이놈 해. 네. 가자. 가자. 버티기만 해봐. 진짜 산책이 이제 일도 없을 줄 알아. 내일도 모레도. 지금 집에 손님이 없는 거 알지? 손님 나밖에 없어. 네 산책 시켜줄 사람 나밖에 없다는 뜻이야. 나한테 잘 보여야 돼. 또 이 새끼 또 버티는 거. 그래, 그럼 여기만 가. 그러면 여기만 가. 거기까지만 가. 더는 안 돼. 나도. 그렇지. 가자. 아이고, 힘들어. 가는 길에는 좀 덜 싸겠지? 오는 길에 다 쌌으니까. 저 촐랑촐랑 신나가지고 촐랑촐랑 하는 것 좀 보세요. 아주 나붕이 신나가지고 촐랑촐랑 하는 것 좀 보세요. 고집이 나지. 고양이야, 뭐야. 나 익은 거, 나 이제 시골 고구마가 되어버렸네. 고구마 소녀. 전구마.
나 이제 가서 못 씻는데. 가서 이제 세수나 한 방 해야겠다. 으유, 정말 못 살아. 정말 못 살아. 내가 못 살아. 또 어디가? 또 어디가? 더 가지 마. 이리 와. 야, 그 똥이야, 먹지 마. 그 남의 똥을 왜 먹어? 뭔 맛이야? 이리 와. 이렇게 가. 이제. 그렇지, 옳지. 나. 오줌이 남았냐? 오줌부가 얼마나 큰 거야? 신랑 꼬리 좀 보더래요. 신랑 꼬리 좀 보더래요. 냥냥냥. 고여워. 얘는 진도인가? 야, 너 진도 깨냐? 궁금한 게 많은데 말이 통하면 좋았을 텐데. 말이 안 통하니까. 나도 걔 언어를 나도 모르는데 뭐. 나도 네 말을 내가 못 알아먹으니까 니도 이렇게 나를 잡아 끌고만 있는 거겠지. 피차 답답하게는 마찬가지지. 근데 어떻게 똥이 그렇게 샛노랗지? 그거 거의 신생아 똥 같던데? 이 진짜 완전 신생아급으로 애기인가? 또 뭐. 야, 그 냄새 가려지지도 않겠다. 그 찔끔 한두 방울 뿌려놓고. 진짜 그 개가 많았는데 이쪽에. 무서워. 개가 무섭다기보다 갑자기 짖으면 놀래니까. 안돼, 거기 들어가면 안돼. 남의 집이야. 안돼. 거기 아줌마가 이놈해. 왜 지그재그로 가. 좀 직선으로 좀 가, 이 새끼야. 씨, 그래도 바람 부니까. 차 온다. 가자. 저 차 따라가자. 가자. 야, 존나 뛰어. 뛰는 거 안 좋아해? 뛰어. 아이씨. 걔가 뛰질 않아. 조용히 해야겠다. 깝치면 안 되는데 해서 네가 깝치지 않았구나. 똑똑한 새끼. 조용히 해. 모두 다 니 보러 온 거 아니야. 똥 싸러 온 거야. 가자. 또 차 온다. 또 차 온다. 탁 잡고 가면 안 돼. 옳지. 가자. 우리 돌아가자. 말고 가자. 재채기했어? 또 쌀 게 남았어 아직도? 가자. 일로와. 이제 강압적인 나도 이제 더는 못 참아. 안돼. 가자. 더 안돼. 똥 그만. No more 똥. 오줌도 안돼. 어떻게 왔냐 우리? 어디로 왔더라? 안돼. 나무집이야 거기.
집이 어디냐, 야. 이렇게 가도 되나? 이렇게 가고 싶은데 안 될 것 같으니까. 가자. 이렇게 차다. 내 차면 말하라 그랬지. 내 말 안 해. 가서 물 먹자. 너 오줌으로 수분 다 빠지고 탈 쏘겠다, 야. 이제 볼장 다 봤지? 돌아가는 거야, 집으로. 집 알지? 집 가는 길 알지? 옳지. 더 안 돼. 두리번 걸어도 소용없어. 집으로 가. 가자. 집으로 가자. 야, 이쪽으로. 위험하니까. 안쪽으로 오세요. 안쪽으로. 옳지, 옳지. 옳지. 이쪽으로. 옳지. 아니야, 일로. 아니야, 그게 아니고. 아니야, 그게 아니고. 이쪽으로 와. 이쪽으로 와. 차가 어디서 어떻게 올지 모르니까 조심히 와야 돼. 아, 집이 보인다. 야이씨, 내가 또 하다가 샤워만 한 번 더 하고 생겼네. 오메. 야, 개들이 난리가 났다, 야. 미안해. 야, 너 태평하게 그러고 있을 때가 아니야. 쟤들 난리 났어, 지금. 가자. 라봉, 가자. 뭐에 꽂혔지, 또? 와, 여기 개 왜 이렇게 많아? 큰 개만 거의 한 7마리 키우는 것 같은데? 어머! 안 돼! 안 돼! 아! 거기 있어. 왜 목줄도 없이 저 돌아다니냐? 저 큰 개가. 야, 가자. 야, 깡패 같은 애 하나가 지금 우리 따라오려고 그러다. 얼른 가자. 나봉, 얼른 가자. 지금 그럴 때가 아니야. 빨리 와. 무섭단 말이야, 쟤. 돼지 뻔했네, 저, 씨. 아니, 저 목줄도 안 하고, 저 왜. 저 집에서 또 있냐? 저 신기하네. 얼른 가자. 나봉아. 나 무서워. 얼른 가자. 여기 위험하다. 야, 근데 진짜 깡패 같다, 쟤. 나봉아, 얼른 가자. 나 땀나 죽겠어. 회가 와 있을지도 모른단 말이야. 얼마나 민폐니. 회 사주시는 것도 고마운데 사다 주시는 것도. 어구, 야, 조심해. 가자. 발걸음이 아주 느려요. 집으로 돌아가는 발걸음이. 나봉씨 조심. 가자. 산책 끝. 제발 아직도 안 와 계셨으면. 뭔가 차가 많이 와 있는데. 제발 안 계셨으면 좋겠다. 아직. 내가 늦은 거면 너무 민폐인데. 제발 안 계셨어라. 계셔버리나? 제발 안 계셔라. 계시나? 안 계셔라. 안 계시겠지? 오케이, 복귀. 오케이, 안녕. 아이고, 더워. 오셨어요?